有我略是，逐家先拼先。作者颜宁。俗言讲，人一个衰，兄水也焦话。彼阵啊，我毋知咧行啥物鸡屎运，衰尾代一层阁一层。头先是去银行领钱，撞著歹人青磅白磅撞入来欲抢劫，一个銃子位我身边飞过，害我惊甲险险仔闪驶。好佳哉闪有利，若无，这声著爱提早上天，佮阿公阿嬷团圆。无偌久，行位运动场过，予球牵一个倒头栽，摔了真食力。穿新鞋出门，啥人知会遐注死去踏著狗屎。孙仔讲我爱揣宫庙小祭拜一下，我毋知佗位来的自信，共应讲心无邪毋惊鬼，敢是歌仔戏内底的台词？小婉骂我莫叫是家己咧搬戏。你毋是一位大侠，是一尾软跤虾，毋通伤铁齿。